나는 좀 불을 좀 보고 싶은데 진짜. 아, 너무 보고 싶으시구나. 어. 불부터 할게요 그럼. 좀 불을 진짜 보고 싶어. 많이 따시겠는데. 아 좋지. 여기 이런 거는 나도 처음 봐 이게. 형이 또 벽난로에 일가견 있잖아. 야, 네가 좋아하는 빈티지다. 와, 성냥으로. 팍 하는 벽난로가 아니야. 아. 불 좀 붙여볼까, 내가? 매치. 자기가 한번 해봐. 어. 이거 빼도. 오케이. 이거 붙겠나, 잘? 불 켜는 거 없나? 오 뭐, 벌써? 뭐야? 불이 지금 이거 신문지 붙이니까 지금 붙여놨어요. 한번 봅시다. 성냥 냄새 진짜 좋더라. 이게 나는 진짜 좋아. 옛날, 맞죠? 그제? 와, 장갑 소리 장난 아니다. 차에서 좋네. 밥을 그러면 만들까? 빨리 할까, 얘 밥을. 저 도와줄 거 있으면 말씀하세요.